เด้อจ้ะ เปิดมันหมดเนาะ เออ งาม ขอบคุณที่ฝรั่งปิดไว้ให้ข้อย เจ้าปิดไว้แล้วผมมาเอา เห็นบ่ ขาแน่นละ ตาฮัก เต็มแล้วพี่น้อง เต็มตะกร้าแล้วก็แย่งกับกระรอก โอ้ เห็ดนะ เห็ด สวย รอบก่อนข้อยบ่ได้มาเนาะ เพราะว่าฝรั่งมันดักข้อยเนาะ บัดทีนี้ โอ้ย เกือบไปเนาะ ดอกงามเลย มันเคยออกก็ออกให้ โอ้ย เดี๋ยวๆ อยู่ในหญ้านี่พี่น้อง เด้อ ออกบ่ได้ ติดหญ้าเว้ย ตัวทาดนะ เห็ดอิหยังมาหลาย คนบ่มาเก็บเห็ดเลย ฝนบ่มีเนาะ เอาแล้วเอาอีก ว้าว ฝนบ่มี คนก็นึกว่าเห็ดมันออก ข้อยเมื่อยนำเห็ดหลาย แม่ ข้อยเว้าบ่ออก เต็มแล้วพี่น้อง อันนี้ตัดอยู่ ข้อยสิไปหาหม่องตัดขาเห็ด ทันได้กินข้าวอยู่ บ่ายกว่าแล้ว ฟังเสียงข้อยโลด ข้อยเมื่อยนำเห็ดพี่น้อง แต่เห็ดหลายนี่ข้อยฟ้าว โอ้ยล่ะ เดี๋ยวเด้อ ข้างกระเป๋า ผึ่งเลือด โอ้ย คอคือหักเนาะบ่า เดี๋ยวเดี๋ยว เปิดมันหมดจังซี่พี่น้อง อ่ะ ขาสิยาวเด้อค่ะ เปิดมันหมดเนาะ อ่ะ โอ้ยล่ะ พี่น้อง ขา ขายาว หมดแฮงแฮง โอ้ย ข้อยเมื่อยพี่น้องเอ้ย ซอยข้อยแหน่ เห็ดอิหยังมาออกคักแท้ แฮงฮ้อนแฮงหลาย อากาศฮ้อนฮ้อนค่ะ 22 23 เลยค่ะ โอ้ย น้ำกับขา นักหนาขาเลยค่ะ มันขาดน้ำค่ะ ตั้งเทิงเลย ข้างทางคนย่างนี่ค่ะ เน้น วาดพี่น้อง ขา ปาดขาพี่น้องเอ้ย ใหญ่ ย่างไปย่างมาหม่องเคยออก ออกอีหลี ออกอีหลีพี่น้องเอ้ย ค่ะ แล้วคือนั่งอาบแดด มันจะมีความสุข นี่ค่ะดอกมัน มันรอยคน เห็นบ่คะ นั่งอาบแดดท่าสาวเดินอยู่ค่ะ มีความสุขค่ะ ถ้าบ่มีคนมาแย่งเห็ดนำ แม่นบ่จ๊ะ เก็บผู้เดียวในป่า เห็ดมีแต่ดอกอ่อนๆ จั่งซี้ค่ะ ดอกนึงเด้อ ตีตาเบิ่งเด้อจ้ะ นั่งอาบแดดนี่ เก็บหม่องหั่น ย่างลงมา โอ้ย นี่ดอกหนึ่งค่ะ เพิ่นสิเกิดกับเห็ดอันนี้ค่ะ เห็ดเก็ดป่าค่ะ เห็ดแม่ กำลังขึ้นเต็มเลย แดดหลายก็สิเป็นขาวๆ จั่งซี้เด้อค่ะเด้อ เห็ด ตากแดดหลาย ขา โอ้ เจ็บมือค่ะ มัดบ่ออก โอ้ย ขา เต็มเลย เต็มเลยพี่น้อง ขึ้นละ โอ้ย เทิง เฮ็ดอิหยังมาหลาย ดอกอ่อน เห็ด เต็มแล้ว เต็ม โอ้ย แน่น มันก็ออก มันออกจังออกตัวนี้เห็ดนี่ มันก็เป็นเวลาของมันนะพี่น้อง โอ้ ปาด เห็ด มาหลายรอบบ่ออก เจ็บ มันเหยียบเห็ดเนาะข่อยนี่ พี่น้อง น้อง พี่นะ พี่นะ นะ พี่นะ คนหมายไว้ เก็บ อันนี้หัก เป็นจุ่มเป็นเงา เป็นกลุ่มเป็นเงาอยู่ เห็ดก็ได้ เอ้ย พี่น้อง อันนี้คนหมายไว้พี่น้อง นี่ก็เห็นบ่ เขาหมายมาปิด เกิดมันไก่ โอ้ย พี่น้อง ขา ขาแม่ โดนลุม นี่ค่ะ ถากลุมแล้ว โอ้ย เห็ด อันนี้เห็ด 2 วัน เดี๋ยวเราไปกินข้าวแล้วก็ตัดขาเห็ดกัน จะนั่งมองนี่ค่ะ ว้าย เอา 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 เดี๋ยว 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 ถ่ายรูปไปรูปมาพี่น้อง ล่ะ อ้าย ละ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  ข้าแต่อันเว้า สามดอกเลย ไปตัดขาเห็ดในป่าค่ะ เยอะมาก ต้องตัดขาเห็ด ป๊าด พี่น้องค่ะ ถืกลุ้น เก็บเห็ดกลับบ้านแล้วพี่น้องเอ้ย ดอกอ่อนๆ เห็ด ดอกน้อยๆ ตะมุตะมิ น้ำ น้ำปักมือ ขึ้นเฉยค่ะ น้ำ น้ำ หม่องนี้หม่องงัวนอนเต็มทับค่ะ เห็ดข่อยขึ้นเต็มเลย เห็ดขึ้นช่วงซัมเมอร์แม่นบ่ค่ะ เต็มเลย แต่ว่าเฒ่าเอาบ่ได้ เกิดข้างทาง เห็ดกลับบ้านข่อยจั่งซี้จ้ะ ได้ตลอดเลยเด้อจ้ะนี่ นี่ แล้วสิเกิดริมหนทางจ้ะค่ะ เห็ดถ้ามีเชื้อพี่น้องค่ะ เกิด เจออีกแล้ว มันดอกหนึ่ง เนาะค่ะ ถ้าเราเกิดเราก็เกิดเด้อค่ะ เห็ดถ้ามีเชื้อ ข้างทางเนี่ยค่ะ เป็นเบี้ยเลยค่ะ เห็นบ่ ติดซุนนะ บ่ขึ้นนะคะ นี่ค่ะ ต้องเอาแล้ว ไล่ข่อย เอ้ย มันไล่คนเด้อค่ะ นก ตกใจเบิด เอ้ย แล้วสิเก็บเห็ดพี่น้อง กาบ กาบ กาบมา พี่น้องเอ้ย เก็บแฮงหลายค่ะ เก็บแฮงเยอะ ค่อยลองข้ามมาเบิ่ง เห็ดอีหยังคือมันหลาย ข้ามฝั่งน้ำมา ว่าสิเมียเลยจ้ะ เมียบ่ได้ค่ะ ล่อตาล่อใจ เอ้ย ล่อตาล่อใจ เขาเจ้าหมายไว้ หมายจนเฒ่า เอาว่าเอา ข้อยก็เอาเถอะ สองดอกเลยค่ะ สองดอกใหญ่เลย หมายว่ามาเอา จ้ะ ดอกหนึ่ง เอ้า ปิดวิดีโอไปแล้วว่ะนี่ เหลือบมาเห็น เห็ดอีหยังเกิดนำดงหญ้าป่าเดิ่นเต็มเลย ออกมาซมแดดบ่ฮึพี่น้อง เอ้ย ข้างน้ำตกนี่ค่ะ มันดอกหนึ่ง ข้างน้ำตกน้ำไหลนี่ค่ะ ทางออกป่าเข้าป่าข่อย พอน้ำหดแห้งมันก็ขึ้นค่ะ เห็ด มันแห้งแล้งแล้วก็ขึ้นมาเห็ด เหมือนปีนั้นเลย ป๊าดอะ ลูกแล้วเนี่ย นี่ค่ะ ลูกแล้ว เอาไว้ก่อน พี่น้องเอ้ย มันอิหยังมาหลายแท้ เอาค่ะ พี่นะ เขาเจ้าหมายไว้ เห็นบ่คะ พุ่นน่ะ ยังไม่หมดนะคะ พี้ค่ะ มีเสียงน้ำบ่ มาตากแดดชมวิวอยู่ข้างน้ำ โอ้ย หัวหัก โอ้ย หัวหัก หัวน้อยหน่อยค่ะ เห็ดตากแดด เฮ็ดไว้ ยังบ่เบิดเลยค่ะ นี่ค่ะ นั่นนะคะ เอาเลยเด้อค่ะ เดี๋ยวคนก็มาเอาค่ะ เสื้อเราเต็มเลย บอกว่าสิกลับบ้านแล้ว ว่าสิกลับบ้านแล้ว อุ้ย ตัวทาก โอ้ย ข้อยบอกว่าข้อยสิกลับบ้านแล้ว สิกลับบ้านแล้ว หาบ